Hasteo salbrumno kaisani yagulo kaisa sokpaio romphrejakmani patimungni koktwma. Haino hai bisi 35 umorni khoroksa chakrani yago romphrejaknani nangkha bisi 17 umorni khoroksa Tiprajwk sikili. Patimungni yagulo RK Pur thanao romphrejaknai nukhungni bwkhaktwi khwlaijakha FIR. Kok silchamung mamani yagulo sangrong sal horo Bisuram Riyang mungwi khoroksa borokno romkha police. Bini sakao under section 376 IPC tei 4 POCSO Act kerongo khwlaijakha kok silchamung. কি নাম? সালাম। বাড়ি কোন জায়গায়? গরম। হ্যাঁ? গরম বাড়ি। আজকে আমরা একটা ইনফরমেশন পাইছি যে 17 বছরের মেয়ের সাথে একটা অসামাজিক কাজ হয়েছে। এই মূলে আমরা বের হইছি, বাইরে এসে মেয়ের মার সাথে কথা কইলাম, তো তাই একটা অভিযোগ করছে। এই অভিযোগ মূলে আমরা একটা কেস রেজিস্টার হয়েছে, যার case number 21, under section 447, 376 আর 4 পকসো অ্যাক্ট। কোন জায়গাতে ম্যাডাম ঘটনাটা? মহারানী ওয়াংবাড়ি। ওয়ারেংবাড়ি। ওয়ারেংবাড়ি। ম্যাম, এই বিষয়ে কি কাউকে এখন পর্যন্ত আটক করা হয়েছে বা জিজ্ঞাসাবাদের জন্য আনা হয়েছে? হ্যাঁ, আটক করা হয়েছে। নাম হয়েছে বিশ্বরাম রিয়াং। তো ওই এলাকারই? ওই এলাকার। ওনার কি বর্তমানে আপনাদের লকআপে আছেন? হ্যাঁ, কালকে কোর্টে প্রেরণ করা হবে। এই অভিযোগটা কি মেয়ের মা করছে, ম্যাম? মেয়ের মা করছে। অভিযুক্তের নামটা, ম্যাম? যাকে আটক করছেন আপনারা? বিশ্বরাম রিয়াং। বয়সটা? 35। Patimungno twiwi tungphla laijak tabuk Udaipur Maharani Warengbarini amchaini lukurok. Udaipurni simi Rajibni kokthum, Chini Khorang.